บัดนี้วัดหลายๆ เอา มันเป็นหยังคือฮ้าง แม่นบ่ล่ะ มันเป็นหยังคือบ่มีผู้อยู่ได้ เพราะเขาบ่สร้างวัดในใจตัวเอง เขาบ่ละกิเลสตัณหา เขาบ่เข้าถึงธรรม นั่นจั่งว่า หาพระคนนี่หายากเด้ แม่นบ่ล่ะ พระพุทธรูปก็ยังสร้างง่ายอยู่เด้เนาะ วัดวาอาราม สถานที่เคหสถานต่างๆ สร้างง่ายอยู่เด้ แต่คนผู้หนึ่งที่สิเปลี่ยนตัวเองให้กลายเป็นพระได้นี่ ยากที่สุด ยากคือหยัง จั่งว่าพวกใด ว่าแต่มีวัดนั้น พวกเจ้ามาขอพระข้อยไปอยู่ ข้อยบ่ให้ไปดอก เพราะพวกเจ้าเอาพระข้อยไปใช้ ข้อยบ่ได้ไปตกใต้ได้อำนาจกิเลสไผเด้ พระหลายๆ มาขอเอา ขอเอา เอา เจ้าของคือบ่เฮ็ดเอาเนาะ แม่นบ่ ไปนี่ก็ไปเป็นเจ้าอาวาสโลดแล้ว บ่แม่นให้พระเป็นเด้ พวกอยู่ในบ้าน พวกเจ้าของวัด อีหลีนั่นแหล้ว จึงบอก ในสำนักของเฮาพุทธคลุการาม อย่าไปอยู่วัดบ้านอื่น อย่าไปอยู่วัดผู้อื่น อย่าไปอยู่วัดเก่า อย่าไปอยู่หม่องใด ให้สร้างเอาใหม่เลย บอกเด็ดขาดโลด ถือว่าวัดนั้นเป็นวัดฮ้าง บ่มีผู้ใด โอ้ย นิมนต์ อัญญา อัญญาครู พระอาจารย์อยู่จั่งซั้นจั่งซี้แล้ว พอแต่พวกเจ้าสร้างได้ มีชื่อมีเสียงเกิดขึ้นมาแล้ว เขาสิมาควบคุมพวกเจ้า เขาสิมาเป็นเจ้าอาวาสเอง เขาสิมาบริหาร ถ้าเฮาแนะนำมันผิด ทำผิดวินัย ห้วย วัดนี่สร้างมาแต่พ่อแต่แม่เด้ มันสิไปหั่นเด้